開始了。嗨，大家好，我是徐薇，歡迎大家開開心心來到客語劇場哦。第一句話，風那麼的大，颱風要來了嗎？風恁大，風災會來係無？風就是風，恁大就是那麼大，大就是大，風恁大，風那麼大。颱風客家話叫做風災，風災，會來係無？會來就是會來，係無？是嗎？再來一次哦，風恁大，風災會來係無？哎喲，怎麼講得那麼棒啊哈？係啊，就是是啊，好像明天就會來，當像天光日就會來。當像就是好像、似乎，當像，當像。接下來這個字很重要，天光日，天光日就是明天，就會來哦，就會來哦。哇，好像要下雨了，要帶傘哦。像愛落雨，落雨就是落雨，就是下雨，落雨，你愛帶遮仔去哦，遮仔就是傘的意思。會了嗎？來，一起示範演出哦。風恁大，風災當像會來吼。 係啊，當像天光日就會來。 像愛落雨哦，你愛帶遮仔去哦。欸，天光日會落雨哦，徐薇在做氣象預報，聽懂了嗎？你愛帶遮仔哦，小好耍。OK，今天學到這囉，恁仔細，再見。